จุต๋นจุองค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ส่วนสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ในช่วงนี้ก็ได้รับแจ้งจากตางท่านผู้อำนวยการว่าตางสถานีมีความจ๋ำเป๋นตี้จะต้องซ่อมบำรุงเครื่องส่ง เพราะฉะนั้นในช่วงนี้ก็ขอยุติก๋านกระจายเสียงทุกคลื่นความถี่ไว้ก่อน จ๋นกว่าเปิ้นซ่อมเครื่องบำรุงอย่างเสร็จ ก็จะได้เปิดดำเนินก๋านต๋ามปกติเน่อ ก็ลวดแจ้งหื้อญาติธรรมญาติโยมตี้ได้ติดต๋ามฮับฟังตางสถานีของวัดหนองก๋าย ตี้ได้แจ้งเข้ามาหื้ออาตมาภาพได้ฮับทราบว่า สถานีวัดหนองก๋ายบ่ได้ยินในช่วงนี้ ก็ได้สอบถามไปตางท่านผู้อำนวยก๋าน เปิ้นก็แจ้งว่าต๋อนนี้ได้เอาเครื่องส่งไปซ่อม เนื่องจากใจ๊เวลาถ่ายทอดกระจายเสียงตลอด 24 ชั่วโมง เครื่องก็ชำรุดไปต๋ามกาลเวลา ได้ส่งไปซ่อม จะเสร็จเมื่อใดยังบ่ฮู้เตื้อ ก็ต้องขอแจ้งหื้อปี้น้องตี้ฟังโซนตางเหนือ บ่ว่าจะเป๋นตางเมืองป๊าว ตางแม่แตง แม่ริม หรือว่าตางสันทราย ตี้ตลอดจ๋นตางสะเมิง ตี้ฮับฟังสัญญาณจากวัดหนองก๋าย ช่วงนี้ก็คงจะอดฟังกั๋นไปสักหน่อย ก็เป๋นหยังไปฟังตางเฟซบุ๊กเน่อ ต้านตี้มีโทรศัพท์มือถือก็กดเข้าไปได้ เพราะว่าญาติโยมตี้ติดต๋ามฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ ก็มี บ่ว่าจะเป๋นเฟซบุ๊กของต้านเจ้า ตุ๊เจ้าบ้านนอก ทิตะสิปโป ของวัดศรีรัตนมงคล ร้องยาว อำเภอสารภีก็ดี เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของธรรมะ 104 104 ธรรมะคลายเครียดก็ดี แล้วก็หลายๆ เฟซบุ๊กตี้ตางญาติธรรมได้ฟังอยู่ ก็ได้กดแชร์ กดไลก์ ส่งไปตางเหนือก็ได้ ตางใต้ก็ดี หรือทั่วโลก เพราะว่าเฟซบุ๊กนี่มันจะไปกั๋นได้ตลอด ใผตี้เป๋นเปื้อนเป๋นฝูงกั๋นก็สามารถติดต๋ามฮับฟัง หรือญาติโยมตี้มีโทรศัพท์มือถือ ตางสถานีวิทยุอาจจะสัญญาณบ่ค่อยชัดเจน ก็สามารถกดเข้าไปฟังได้เน่อ เปิ้นว่าหยังก็บ่ต้องไปกดเป๋นเปื้อนกั๋น เป๋นเปื้อนในตี้นี้บ่ใจ้เป๋นเสี่ยวกั๋นนะ เป๋นเปื้อนตางเครื่องมือสื่อสาร ก็กดเข้าไปได้ต๋ามตี้ได้บอกไป บ่ว่าจะเป๋นของวัดวังสิงห์คำ บ่ว่าจะเป๋นของวัดฝายหิน เนี่ย เข้าไปได้ เป๋นเปื้อนใผเปื้อนมันก็ฟังกั๋นได้เน่อ ตลอดจ๋นเจริญสุขเจริญปอนญาติโยมตี้ติดต๋าม ตางหอกระจายข่าวก็ดี ต๋ามหมู่บ้านตี้ตางป้อหลวงก็ดี ป้อแก่ป้อแคว่น เจ๊ามาก็เปิดธรรมะหื้อญาติโยมได้ฮับฟังกั๋น อันเป๋นเสียงสวรรค์ ต๋ามป๋ายเสาไฟฟ้า ต๋ามป๋ายหอกระจายข่าวแจ้วแจ้วแจ้วยามเจ๊านี่ก็ดี ตลอดจ๋นต๋ามในวัดในวา หลายวัดหลายวา อย่างต้านเจ้าหลวงป้อต้านพระครูวัดลอยเคราะห์ หลวงป้อเปิ้นก็ว่า โอ้ ผมก็เปิดในวัดตลอด หื้อพระเณรเถรน้อยได้ฟังก๋านเตสน์ตวย ได้ประโยชนะตวย แล้วก็ยังมีครูบาอาจ๋ารย์ต้านเจ้าหลายวัดหลายวาตี้ได้ติดต๋าม ฮู้ได้จาใดว่าเปิ้นฟัง ก็เพราะเวลาไปก๋านไปงาน ไปปบไปปะครูบาอาจ๋ารย์ เปิ้นก็จะบอก โอ้ ติดต๋ามต้านพระครูเตสน์อยู่เน่อ เปิดฟังตลอด เมตต๋าได้ฮักษาไว้เน่อ ในก๋านเตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนาเฮานะ ก็น้อมฮับกำติชม ก๋ำลังใจ๋จากพระเดชพระคุณครูบาอาจ๋ารย์ต้านเจ้า ตี้ได้หื้อก๋ำลังใจ๋ตวย เวลาขณะนี้ 6 โมง 10 กว่านาทีแล้วเน่อ ลุกกั๋นได้แล้ว ลุกมาบริหารร่างก๋าย ลุกมาทำกิจวัตรส่วนตั๋ว ไหว้พระสวดมนต์ ทำจิตหื้อเป๋นสมาธิแจ่มใสเบิกบานเน่อ บ่ว่าบางต้านก็อาจจะตื่นกั๋นแต่เจ๊าละ คนเฒ่าคนแก่ อี่ป้ออี่แม่เฮานี่ก็ มันเป๋นหลับยิบหลับยับเนาะ เมื่อนอนหัวค่ำนี่ก็หลับเหียหน้อย ไปสะดุ้งตื่นเอายามดึก แล้วก็จะไปมิ่งหลับในยามเจ๊า บางพ่องก็หลับกั๋นหัวค่ำ ตื่นเจ๊าก็ลวดลุก ก็เป๋นไปต๋ามสภาวะของมัน เป๋นไปต๋าม เปิ้นฮ้องอะหยัง ช่วงอายุ อย่างตี้เปิ้นว่าวัยทองนี่มันจะหลับยากหน้อย ก็จะใดก็ดี วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขเน่อ จะไปเครียดไปหยังกับโรคภัยไข้เจ็บล้ำไป จะไปเป๋นโรควิตกกังวลล้ำไป ป่อยมันไปต๋ามสภาวะ แต่ว่าบ่ใจ้ป่อยปละละเลยนะ ป้องกั๋นตนตั๋วของเฮา ต๋ามตี้คุณหมอ ต๋ามตี้ตางราชก๋านเปิ้นชี้แนะชี้นำ เฮาก็ปฏิบัติ จากตี้ปฏิบัติมาหื้อบ่ดีก็เข้มหน้อย จากตี้เกยไปนั่งอู้นั่งจ๋ากั๋น หรือว่าไปก๋านไปงานหั้นหั้นตี้นี่ได้อะ ได้เกยนั่งชิดนั่งยังอู้กั๋น จ๋ามจ๋ามไอไอใส่กั๋น ช่วงตี้มันบ่มีโรคก็บ่เป๋นหยัง แต่ช่วงนี้ก็ขอหื้อถอยห่างสักนิด อย่างเพลงมันบอกอะ ถอยห่างสักนิด สักนิดเนี่ย เพลงหยังก็ของพุ่มพวงกั๋น ห่างกั๋นเหียหน้อย ก็จะทำหื้อเฮาปลอดภัย บ่ใจ้รังเกียจเดียดฉันท์หยังกั๋นเน่อ แต่ว่าเมื่อสถานก๋ารณ์โรคภัยมันระบาดตางนี้ เฮาก็จ๋ำเป๋นจะต้องเซฟตนตั๋วเฮาเหียหน้อย ใส่หน้ากาก เนี่ย เปิ้นว่าแต่ก่อนนี่คนใดใส่หน้ากากเข้ากั๋นนี่ โอ้ บ่ใค่อะละ บ่าเดี่ยวนี้คนใดบ่ใส่หน้ากากนั้นเปิ้นจะรังเกียจ มันเปลี่ยนกั๋นแล้วนะ มันเปลี่ยนแปลงกั๋นไปต๋ามกาลเวลาต๋ามสมัยเน่อ บ่ว่าจะเป๋นครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณรเฮาก็เหมือนกั๋นเน่อ ก็ด้วยความเป๋นห่วง เวลาไปกิจนิมนต์ ก็ใส่หน้ากากเหีย แต่มันก็ลำบากเนาะ บางครั้งเฮาไปเตสน์ เฮาไปสวดเนี่ย ใส่หน้ากากเสียงมันก็บ่ออก เตสน์ก็บ่สะดวก ก็จ๋ำเป๋นต้องถอดออก กึ๊ดจะได้กึ๊ดไปกึ๊ดมา อย่างตะคืนไปเตสน์ศพของแม่อุ๊ยหม่อนบัว ศรัทธาบ้านเฮาเนี่ย ศรัทธาวัดวังสิงห์คำนี่ เปิ้นอยู่น้ำบ่อเย็น ก็เวลาเตสน์ก็จ๋ำเป๋นต้องเอาออก แต่ญาติโยมเปิ้นก็อยู่ห่างกั๋นอยู่ กึ๊ดไปกึ๊ดมา ก็ว่า เออ ต๋ามหลักพุทธเจ้าเปิ้นตรัสไว้ อะหยังมันจะเกิดมันก็เกิดเนาะ จะป้องกั๋นจะใดก็จ้าง ถ้ามันเถิงคราวมาละ ก็จ๋ำเป๋นตี้จะต้องน้อมฮับ แต่จะใดก็ต๋าม ก็จะไปประมาทเน่อ แล้วก็สถิติตี้เฮาฟังตางสถานีวิทยุ ตางตี้เปิ้นประกาศตางโทรทัศน์ ก็ฮู้สึกว่า โอ้ น่าใจ๋หายเหมือนกั๋น สถิติมันก็ยังมีจ๋ำนวนเพิ่มขึ้น เพิ่มขึ้นอยู่ แล้วก็ตี้เป๋นห่วงแหมอันนึ่งก็คือ ต้านตี้เดินต้าเดินตางกลับจากตี้อื่น ปิ๊กมาภูมิลำเนา ปิ๊กมาบ้านมาจอง มาอยู่บ้านอยู่จอง อันเนี้ยเปิ้นก็ขอความร่วมมือ แต่เฮาต้านตังหลายก็ยังละหลวมอยู่ว่าบ่เป๋นหยัง บ่เป๋นหยังน่ะ เปิ้นบอกว่าขอหื้อกักตั๋วเก่า กำว่ากักตั๋วเก่าก็คือหื้ออยู่ส่วนตั๋วสัก 14 วัน เปื้อสังเกตถ้ามีอาก๋านตั๋วฮ้อน เป๋นเมื่อย เป๋นไข้ มีอาก๋านไอ ไอจ๋ามๆ เจ็บคอ หายใจ๋ฝืดเนี่ย เปิ้นก็ตึงแนะนำแล้ว หื้อฟั่ง หื้อรีบไปปบแพทย์ ไปหาหมอ เปื้อตี้จะได้ดูแลฮักษา หื้อได้ทันเหตุก๋ารณ์ อันนี้เปิ้นบอกหื้อกำฟังกั๋น ต๋ามตี้เป๋นข่าวตี้เฮาหันนะ ตี้เจ้าหน้าตี้ อสม. กาหยังกา ไปบอกไปกล่าว กำปฏิบัติยังอยู่กั๋นแบบสบายๆ เพราะนั้นก็ขอเมตต๋าตวยเน่อ ถ้าฮักป้อ ฮักแม่ ฮักลูก ฮักเปื้อนบ้านเปื้อนจอง เฮาก็เซฟตั๋วเฮาเหียกำ ถ้าป๊น 14 วันแล้วก็ค่อยว่ากั๋น อันนี้ก็เป๋นแนวตางปฏิบัติตี้เฮาจะร่วมกั๋นป้องกั๋นฝ่าฟันโรคโควิด-19 ผ่านป๊นไปตวยกั๋น เมื่อมันผ่านไป วิถีชีวิตความเป๋นอยู่ สันติสุขก็จะปิ๊กมา ในช่วงนี้ก็ขอเมตต๋ากับทุกท่านตวย วันนี้ก็มาฟังพระธรรมเตสนา ตี้จะได้น้อมนำมาเตสน์เป๋นธรรมะบรรณาการ ฝากฝัง เป๋นขวัญเป๋นก๋ำลังใจ๋กับญาติโยมในยามเจ๊าวันนี้ ในเรื่องอธิปัตตยะ หรือว่าเรื่องสามัคคีธรรม น้อมนำมาเตสน์เป๋นธรรมะบรรณาการ ก็เจิญญาติโยมศรัทธานาบุญเน่อ ได้ตั้งอกตั้งใจ๋ฟัง ตั้งจิตอธิษฐานธรรม ฟังธรรมไป แล้วก็ถ้าบ่ได้ติดก๋านติดงานหยังก็ทำจิตใจ๋หื้อมีสมาธิเบิกบานฟังธรรมไปตวยเน่อ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมะจารี สุขัง เสติ สุสสูสัง ละภะเต ปัญญันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ฟังธรรม จุ่งปากั๋นดาจ๋ำฟังถี่ เอาไว้เป๋นตี้สอนใจ๋ ลำดับไปปายหน้านี้แด่เต๊อะ อันว่าอธิปไตยนั้นไส้ หากมาได้อันใด เหตุใดคนตังหลาย เมื่อไปกระตำก๋านงานสิ่งใดก็ดี ก็มักมีความเถียงกั๋น และบางเตื้อเข้าใจ๋กั๋น บ่ตัดบ่แม่นกับโดยกั๋นนั้นจา แก้ว่าเหตุคนตังหลายเหล่านั้นบ่มีความเข้าใจ๋หันแจ้งเซิ่งอธิปไตยะตังสามนั้นแล ถามว่าอธิปไตยะตังสามนั้นได้แก่อันใด เป๋นสังใดจา จึงฮ้องว่าอธิปไตยะนั้นจา ถแหลงแก้ว่าอธิปไตยตังสามนั้นคืออัตตาธิปไตยะ คือความตี้ถือต๋นเป๋นใหญ่นึ่ง โลกาธิปไตยะ คือถือความเอาโลกเป๋นใหญ่นึ่ง ธรรมาธิปไตยะ คือถือเอาธรรมะเป๋นใหญ่นึ่งนั้นนา คนสามจ๋ำปวกนี้อธิบายจะได้แก้ว่าปวกตี้ถือต๋นเป๋นใหญ่นั้นบ่เจื้อฟังกำใผ แม้นว่าจักถูกจักผิดสันใดก็ดี ก็เต้าว่ากระตำไปต๋ามความกึ๊ดหันและเข้าใจ๋ต๋นเองเดียวเต้านั้นแล จ๋ำปวกตี้ถือโลกเป๋นใหญ่นั้นนา เมื่อกระตำก๋านงานสิ่งใดก็มักอ้างว่า อ้างสมัย อ้างมิตร อ้างหมู่เป๋นใหญ่ จ๋ำปวกนึ่งตี้ถือเอา ธรรมะเป๋นใหญ่นั้น เมื่อกระตำสิ่งใดก็ถือเอาแต่ตี้ถูกตี้ชอบ ธรรมะเป๋นใหญ่นั้นแล มีกำอธิบายแถมว่า จ๋ำปวกตี้ถือต๋นเป๋นใหญ่นั้น ก็ย้อนเป๋นผู้มีนิสัยใจ๋คออันน้อยแคบ บ่ฮู้หันตื้น ก็บ่มืนต๋าผ่อไปกว้างไก๋ ก็ลวดถือต๋ามความกึ๊ดหันและความเข้าใจ๋ของต๋นเองเต้านั้น บ่เล็งหันไปฮอดเถิงจั๊นโลกจั๊นธรรมะนั้นแล จ๋ำปวกตี้ถือโลกเป๋นใหญ่นั้น ก็เปื้อฮู้และหัน มีความเข้าใจ๋เปียงโลก ก็เลยยึดถือเอาแต่กำโลกและกำของคนตังหลาย ตี้ยึดถือสืบกั๋นมา มีนานาต่างๆ สารพัดอย่าง 108 แม่นบางอย่างบางอัน ก็หันผิดจากธรรมะขององค์พระสัมมาสัมพุทธเจ้าหั้นแล ถามว่าในเมื่อคนตังหลายถืออยู่หั้นและบ่เหมือนกั๋นสันนี้ จักเรียกว่าจ๋ำปวกไหนผิด จ๋ำปวกไหนถูกนั้นจา อธิบายแก้ว่าจ๋ำปวกไหนก็จื้อว่าถูกเหมือนกั๋น คือถูกไปต๋ามจั๊นใผมัน แต่ว่าวิเศษต่างกั๋น คือสองจ๋ำปวกก่อนนั้นบ่วิเศษ เหตุว่าจ๋ำปวกตี้ถือต๋นเป๋นใหญ่นั้น หากถูกเปียงแต่ความเข้าใจ๋ของต๋นเองเต้านั้น บ่กว้างบ่ขวางและเบิกบานใจ๋ไปเถิงต้านผู้อื่นนั้นแล จ๋ำปวกตี้ถือเอาโลกเป๋นใหญ่นั้น หากถูกไปต๋ามโลก ต๋ามหมู่ ต๋ามจุม ปอเป๋นตี้นิยมจมจอบ คือยังบ่ประกอบและถูกต้องต๋ามแห่งห้องกองธรรมอันยิ่งแต๊แลนา จ๋ำปวกตี้ถือธรรมะเป๋นใหญ่นั้น หากถูกและจอบต๋ามกองวิเศษแต๊ คือดีตั้งแต่จาตินี้เป๋นเก๊า ตราบต่อเต้าเถิงนิพพาน เป๋นตี้แล้วบ่อย่าจะแล ถามว่าเมื่อคนเฮาตังหลายมาถือและหันบ่เหมือนกั๋นสันนี้ ถ้าจักหื้อเหมือนกั๋นนั้น ควรเปิงกระตำอย่างใดนั้นเล่า อธิบายแก้ว่าเปิงกระตำอย่างนี้ คือต่างคนก็มาตั้งหน้ากึ๊ดจ๋ำละยังความเจื้อถือผิดและความหันผิด อันบ่ถูกบ่จอบ อันประกอบต๋ามตำนองกองธรรมนั้นออกไปหื้อเหียหมดเสี้ยงแล้ว เปียงหื้อเหลือแต่อันดีอันถูกอันจอบแต๊นั้น ต๋ามจั๊นต๋ามฐานะและหน้าตี้แห่งใผมันดังอั้น ก็เตียนย่อมจักมีความหันดีและหาความถือตี้ถูกตี้จอบไปตลอดเหมือนกั๋น ตังผู้น้อยผู้ใหญ่ ตังหญิงจายแต๊ บ่ถ้าสงสัยแลนา ถามว่ามันว่าย่อมบ่ดีนั้นมีอย่างใดพ่อง แก้ว่ามันย่อมบ่ดี มีหลายอย่างหลายประก๋าน คือย่อมหื้อเป๋นเหตุหื้อเสียยังกิจก๋านและประโยชน์ซึ่งกั๋นและกั๋น ตังในปัจจุบันจาตินี้และจาติหน้า คือว่าเมื่อไปพร้อมกั๋นกระตำก๋านงานสิ่งใดก็มักบ่จอบและมักแก่งแย่งไปต่างๆ นานา บางพ่องจักกระตำอย่างนี้ บางพ่องว่าจักกระตำอย่างนั้น บ่ตกลงกั๋น ก็เลยปาหื้อเสียก๋านงานไปตวยกั๋นตึงหมู่ ถ้าว่าจักไปกระตำก๋านอันเป๋นบุญก๋านกุศลอันดีงามบ่ได้ ย้อนบ่มีความสามัคคี ความเปียงกั๋นนั้นแล ถามว่าก๋านตี้คนเฮาตังหลายมีความสามัคคี พร้อมเปียงเรียงหน้ากั๋นนั้น จักมีประโยชนะและดีจาใดพ่องจา อธิบายว่ามันมีประโยชน์มากมาย หลายเหลือตี้จักพรรณนาและดีหาตี้เสี้ยงตี้สุดบ่ได้ ยกตั๋วอย่างว่าเมื่อเฮาไปกระตำบุญกุศลก็จักบังเกิดเป๋นผละบุญอันผาเสริฐและกว้างขวางมากนักแล ถ้าไปกระตำก๋านตางโลกก็จักเป๋นประโยชน์อันอุดมสมฤทธีตึงหมู่ตึงจุมและตึงต๋นตั๋วตึงต้านอันนึ่งนา ก็จักปันสำเร็จแห่งก๋านงานนั้น เพราะว่ากำลังแห่งความสามัคคีเตื้อมจ้วยกั๋นเต๋มตี้และเต๋มกำลังต๋ามศรัทธาของใผมัน ด้วยความตี้พร้อมเปียงกั๋นอย่างกลมเกลียว ซึ่งเป๋นก๋านนึ่งลำเดียวกั๋นสันนี้แล แม้นว่าเป๋นเตียวตางไก๋นั้นก็เสมือนดังไก๋ ถ้าเป๋นของหนักใหญ่ก็ก๋ายเป๋นของน้อย ของเบาอย่างนี้แล ประโยชน์แห่งความสามัคคีนั้นแลนา ถามว่าความสามัคคีมีกี่อย่าง ก็ได้อธิบายแก้ว่าสามัคคีมีสามอย่าง คือสามัคคีตางก๋ายนึ่ง สามัคคีตางวาจ๋านึ่ง สามัคคีตางใจ๋นึ่ง เปิงฮู้ดังจักอธิบายดังนี้นา อันว่าสามัคคีตางก๋ายนั้นก็คือว่าเมื่อไปกระตำกิจก๋านสิ่งใดก็ดี ก็มีความพร้อมเปียงจ้วยกั๋นกระตำต๋ามก๋ำลังใผมัน บ่หันแต่ความเลาะแหละขี้คร้านเอนยาน อ้างกำต่างๆ นานา หลบหลีกไปมา มีความอุตสาหะตังหน้ากระตำอันจอบ ประกอบด้วยกองดี ถ้ามีก๋านประชุมก็พร้อมกั๋นประชุม เวลาเลิกก็เลิกพร้อมกั๋น แม่นไปกระตำก๋านกุศล ก็สันเดียวกั๋น คือดังเวลาไหว้พระฮับศีล กล่าวกำถวายตานก็ดี หรือทำวัตรสวดมนต์ ตลอดเถิงก๋านตกแต่งห้างของตาน และก๋านสร้างก๋านแป๋งอันใดอันนึ่งก็ดี ก็พร้อมเปียงเป๋นสามัคคีกั๋นดีแล ส่วนตางวาจ๋านั้นเมื่อกล่าวโจตนา หรือปึกษากั๋นสิ่งใดก็ดี ก็กล่าวจ๋าแต่กำดี กำตี้จอบ คือกล่าวกำตี้จักเป๋นประโยชนาแก่ต๋นและแก่ต้าน บ่กล่าวกำตี้จักหื้อความฟุ้งซ่านและบาดหมางกั๋น เต้าแก่กล่าวกำอันอ่อนหวาน และกำตี้ถูกตี้จอบ ประกอบไปโดยเมตตาปราณี อารอบอารีซึ่งกั๋นและกั๋น อย่างนี้นั้นเรียกว่าสามัคคีตางวาจ๋าแลนา สามัคคีกั๋นตางใจ๋นั้น คือเมื่อคิดเมื่ออ่านอันใด หรือปึกษาหารือกั๋นยังข้อนึ่งข้อใด ในเรื่องตี้เกี่ยวข้องตางใจ๋นั้น ก็ตั้งใจ๋จ้วยกั๋นคิด จ้วยกั๋นพิจารณาไปต๋ามความฮู้หันและความเข้าใจ๋ นิสัยของตนฝ่ายเดียวอันนึ่ง ก็บ่คิดคดเลี้ยว และคิดเกี่ยวไปโดยตางกบฏ คือคิดคดในข้องอในกระดูก เต้าคิดแต่ตางตี้ถูกตี้ควร ตี้จอบอันประกอบไปโดยเมตตาปราณี มีจิตยินดีเผื่อแผ่แก่กั๋น แม้นมีภูมิฐานวิชาความฮู้ และนิสัยใจ๋คอต่างกั๋น สันนี้ก็ดี ก็คิดเป๋นสามัคคี มีความอ่อนน้อมพร้อมเพรียงกั๋นแต๊นา อันนี้เรียกว่าสามัคคีตางใจ๋แลนา ขียาอันกล่าวยังอธิปไตยะตังสาม และสามัคคีธรรม อันย่ออันแควบก็เป๋นห้องนึ่งก่อนแล ตี้นี้จักจาโดยเรื่องมิจฉาทิฏฐิ ผู้มีผญาเปิงฮู้ดังนี้เต๊อะ ถามว่ามิจฉาทิฏฐินั้นแปลว่าอย่างใดนั้นจา มิจฉาทิฏฐิแปลว่าความหันผิดและถือผิดจากกองธรรม ถามว่าความหันผิดและถือผิดจากกองธรรมนั้นคือหันจาใดพ่องจา ลิสนาแก้ว่าความหันผิดถือผิดจากกองธรรมนั้น หากมีมากมายหลายเหลือล้น ป๊นเหลือกว่าจักตี้กั๋นนานา บางพ่องว่าบาปบุญบ่มี สวรรค์จั๊นฟ้าหม้อนรกบ่มี ดังนี้เป๋นต้น แต่ในตี้นี้จะขอจี้ ในบางอย่างบางตี้ ตี้ถือผีถือสางเป๋นต้น เซิ่งคนบางคนเข้าใจ๋ว่าผีตังหลาย จักมาฮักษาคนหื้อได้อยู่สุขสบาย และหื้อหายจากโรคาพยาธิ แล้วก็ปากั๋นไหว้วอนหื้อผีมันอยู่ฮักษา อย่างนี้จื้อว่าเป๋นความกึ๊ดหันผิดจะแล และถือผิดอย่างงมงายมืดมิด และถอยไล่ต๋ามยอบสันนั้นแล ถามว่าเหตุใดคนตังหลายบางคนยังมาหลงนิยมผีนั้นเล่า แก้ว่าเหตุคนบางคนบางหมู่นั้นเล่ายังนิยมนับถือผีอยู่สันนั้น ก็ล้วนแต่เขาเป๋นคนตี้บ่ฮู้บ่หัน บ่ฮู้พิจารณา หื้อถี่ถ้วนว่าก๋านตี้มาหลงนับถือผีนั้น มันจักควรหรือมีคุณมีผลประโยชน์อย่างใดตี้เฮาได้มาหลงงมงาย บ่เข้าใจ๋ถ้วนถี่นั้นแล ก๋านนับถือผีนั้นมันจักเป๋นของดี มันจักมาเป๋นสะหลีตี้เปิ้งว่าอั้น บางพ่องนั้นก็หลงถือตวยต๋ามกั๋น และถือต๋ามป้อแม่ บ่ฮู้สวกแสถามหา เซิ่งต้านผู้ฮู้ผู้มีผญาแม่นธรรมเตสนา กล่าวไว้ว่าก๋านถือผีไหว้ผีนั้นบ่ดี เขาก็บ่เจื้อ อันคนจ๋ำปวกนั้นหากเป๋นจ๋ำปวกตี้พระพุทธเจ้าเบื่อเหลือสอนตังมวลนั้นแล ถามว่าก๋านถือผีนั้น ก๋านถือผีไหว้ผีนั้นมันดีหรือบ่ดี และมีประโยชน์แต๊กาจาใด ลิศนาแก่ว่าก๋านถือผีไหว้ผีนั้นมันหากบ่ดีแต๊ และบ่มีประโยชน์สังสักอย่าง เพราะว่าผีตังหลาย มันเป๋นอันต่ำหยอบถอยไหลตกอยู่ในใต้อบายตังสี่ อันว่าอบายตังสี่นั้นคือได้แก่สัตว์เดรัจฉานตังหลายนึ่ง อสุรกายคือผีตังหลายนึ่ง เปตวิสัยคือเปรตตังหลาย อันนึ่ง นิริยะคือหม้อนรก หรือสัตว์นรกตังหลายนึ่ง รวมกั๋นตังสี่นี้จื้อว่าอบายตังสี่นั้นแลนา ส่วนอันว่าคนเฮาตังหลายนั้นหากเป๋นสัตว์อันประเสริฐ หากเป๋นสัตว์ล้ำเลิศยิ่งกว่าสัตว์นรกอบายเหล่านั้นแลนา อันนึ่ง ก๋านตี้คนเฮาตังหลายได้ขงขวายกั๋นกระตำบุญ ฮักษาศีล ฟังธรรมก็ดี ก็ย้อนผาถนา หาความสุขหื้อได้ป๊นจากตุ๊กข์ในอบาย ในเมื่อเฮาอยากป๊นอบายดังอั้น เฮาก็บ่ควรไปถือไปไหว้ยังผีสางนางไม้เหล่านั้นแลเลย แม้นว่าเฮาเกยถือเกยไหว้มันมาเมินนานดังอั้นก็หื้อได้หยุดเสียหื้อขาด อย่าได้ไหว้ผีตลอดจาติยาวจีวัง อันนึ่ง กั๋นเฮายังไปถือผีไหว้ผีอยู่ดังอั้นก็เปรียบเสมือน เจ้านายเต้าพญามหากษัตริย์ผู้ประเสริฐไปไหว้คนตุ๊กข์ไร้เดือดเข็ญใจ๋ หรือคนเตี้ยขี้ตูดขี้เฮือนสันนั้น ข้อนั้นหากบ่สงสัยบ่สมควรแต๊ก็เปื้ออั้นแล ถามว่าก๋านตี้คนเฮาไปถือผีมันบ่ดีจาใดพ่องจา ลิศนาแก่ว่ามันบ่ดีหลายอย่าง คือเป๋นตุ๊กข์หื้อคนตี้ถือนั้นได้ฆ่าสัตว์ไปเลี้ยงผีบนผีนั้นแล แถมประก๋านนึ่ง และได้จื้อว่าได้กระตำอันผิดจากกองธรรมกำสอนของพระพุทธเจ้า ก็เป๋นฮีตเป๋นฮอยมืดเศร้าอันบ่ดีสืบเถิงต่อลูกหลานมีไปแถมปายหน้า อันต๋ายจากโลกลาเมืองคน ก็ได้เอาต๋นไปตกนรกอเวจี เสวยตุ๊กขีหลายหลาก กั๋นป๊นจากนรกแล้วดังอั้น ปาปกรรมนั้นจักยังหลอเศษได้มาเกิดเป๋นเปรตและเป๋นผี เป๋นสัตว์เดรัจฉานมีแถมหลายจาติ อันนี้ย้อนความประมาทละสา ได้หลงใจ๋กล้านิยมนับถือผีนั้นแลนา ถามว่าตี้เรียกว่าผีนั้นมีแต๊กาหรือจาใด แก้ว่าตี้ฮ้องว่าผีนั้น ถ้าจักว่าต๋ามสมมุติฐานต๋ามโลกก็หากฮ้องกั๋น เรียกหากั๋นนั้นมันหากมีแต๊ ถ้าจักว่าต๋ามตางธรรม มันหากเป๋นสัตว์ผู้เสวยกรรม ต๋ามออกในธรรมมหาวิบากว่ามันเป๋นเปตวิสัย คือหมู่เปรตหรืออสุรกาย คือผีขี้ไร้ต๋ายยาก กรรมวิบากแน่นหนา อาศัยกรรมตี้เขาได้กระตำมา จิ่งปาหื้อเขาได้ตุ๊กขเวทนา ข้องค้างอยู่กับโลก หากสังจักกิ๋นจักบริโภคบ่ได้ ก็มาแอบแฝงกิ๋นยังรสข้าวรสแก๋ง และกวนอาบกับคนตังหลาย แล้วมันก็มากระตำอุบายหื้อคนตังหลายหลงเจื้อและหลงนิยมนับถือกั๋น มันมาทะลิแต่งตั้งต๋นเป๋นสูงเป๋นใหญ่ และเป๋นเจ้าคนนายนั้นเจ้านายนี้ แลว่ากู สะนี้อุตริว่าไปต๋ามตี้จักได้กิ๋นเต้านั้น เพราะเหตุนั้นคนตี้บ่ฮู้เต้ามัน ก็ปากั๋นหลงนิยมนับถือ แล้วเรียกจื้อของมันไปต่างๆ นานา ต๋ามภาษาใผภาษามัน อย่างตี้เฮาเกยฮู้เกยหัน และเกยได้ยินได้ฟังแลนา ถามว่าคนผู้ตี้นับถือผีนั้น เวลาเขาเจ็บไข้ได้ป่วย เขาก็ไปหาหมอผี และตี้นั่งเขาแล้ว หมอผีเหล่านั้นนา ก็มาตั๊กตายออกอุบายว่าผีตี้หั้นตี้นี่มาเยียะหื้อ จุ่งไปเลี้ยงเสียว่าอั้น เลี้ยงเตื้อก็ ลางเตื้อก็บอกว่าหื้อได้ปู๋จมปู๋จาและหื้อตานต่างๆ นานา มีตังแก๋งส้มหวาน แล้วหื้อคนเจ็บไข้กิ๋นยาบำรุงไป ใจ๊ใจ๊พยาธิก็จักได้หายไป ข้อนี้เป๋นอย่างใดแต๊ ขอกล่าวแก้ปันฟังแด่เต๊อะ แก้ว่าก๋านตี้ไปถามหมอผีและตี้นั่งเขานั้น หมอผีเหล่านั้นก็ว่าไปต๋ามวิธีของใผมัน บางเตื้อก็แน่ บางเตื้อบางทีก็บ่แน่ และอันตี้แต๊แน่แต๊นั้นก็หากมีน้อย คือร้อยปานคนก็แม่นเป๋นบางคนนั้นแล ถ้ามันแน่แต๊ดังอั้น ใผเป๋นพยาธิเจ็บไข้ก็บ่ต้องไปหาหมอ และบ่ต้องรอกิ๋นยาเลย เพียงแต่ไปหาหมอผีอย่างเดียว ข้อนี้หากเป๋นสันนั้นแม่นจักไปหาหมดหมอ ร้อยเตื้อปันเตื้อ มันก็ย่อมบ่หาย มันย่อมหายเปื้อกิ๋นยานั้นแล เหตุนั้นเฮาเข้าใจ๋และยังเจื้อธรรมกำสอนของพระพุทธเจ้า เจื้อเรื่องผละกรรมเก่าแต่นั้น เฮาก็บ่ควร แลนา เหตุว่าบัดนี้ มันบ่ดีหื้อเฮาได้ประมาทหลงไปตางอบาย ส่วนก๋านเจ็บไข้ได้ป่วยและก๋านต๋ายนั้น มันก็หากเป๋นธรรมดาของสัตว์ตังหลาย และบ่มีภัยจักหนีล่วงป๊นไปได้ ก๋านตี้จักหายบ่หายนั้นบ่เป๋นประมาณ คือว่าถ้าผู้ฮักษาฮู้อาก๋านไข้ ก็ย่อมหายไปดังอั้น บางเตื้อบางทีไข้น้อยบ่ตันกิ๋นยาก็หายไปเองก็มีแล แล้วแต่กรรมหรือหมดอายุขัยของใผของมันแลนา นิทธิตัง ขีญา อันเตสนา ยังอธิปไตยะสามัคคีธรรมและมิจฉาทิฏฐิ อันเป๋นห้องนึ่งก็บังคมสมเร็จเสด็จ วันนี้ก็ได้เอาธรรมเตสนา อันเป๋นสาระคติธรรมข้อคิดต่างๆ ในเรื่องอธิปไตยะสามัคคีธรรม มาเตสน์หื้อญาติโยมตังหลายได้ฮับฟัง ซึ่งธรรมเตสนานี้ในต๋อนแรกเปิ้นก็ได้กล่าวเถิงอธิปไตย ตี้ความเป๋นใหญ่ ตี้เฮาต้านตังหลายเกยได้ยินได้ฟังครูบาอาจ๋ารย์ เปิ้นได้ เอามาอู้มาจ๋าอธิบายก็หลายครั้งหลายหน อัตตาธิปไตย โลกาธิปไตย ธรรมาธิปไตย ตี้เฮาได้ยินกั๋นตลอด ก็คือก๋านถือต๋นถือตั๋วถือหยังตึงความเป๋นใหญ่น่ะ อัตตาธิปไตย ก็คือคนตี้ถือเอาต๋นเอาตั๋ว อัตตาก็แปลว่าตั๋วต๋น ถือต๋นเป๋นใหญ่ ก็หมายเถิงตั๋วเก่าว่าแล้วก็คือแล้ว บ่ได้ฟังเอาใผ บ่ได้เอาความกึ๊ดของใผ อู้ง่ายๆ ก็คือเอาความกึ๊ดหันผญาปัญญาตั๋วเก่าต๋นเองเป๋นใหญ่ เปิ้นฮ้องว่าอัตตา คือเอาตั๋วเอาต๋นเนี่ยเป๋นใหญ่ ข้อตี้สอง โลกาธิปไตย ก็คือเอาโลกเป๋นใหญ่ โลกเปิ้นว่าจาใด ไปต๋ามกระแสโลก โลกว่าจาอั้น ตังโลกเปิ้นเล่าเปิ้นลือกั๋นมาจาอี้ ถือเอานี้เป๋นใหญ่ อันตี้สาม ธรรมาธิปไตย คือเอาธรรมะ หลักธรรมกำสอนเป๋นใหญ่ ถามว่าตึงสามนี้ อันใดมีประโยชนะ อันใดดีตี้สุด บางพ่องก็อาจจะว่า โอ้ ของฮาเนี่ยก็ดี ของข้าเนี่ยก็ดี คืออัตตาตั๋วต๋นเป๋นใหญ่เนี่ยดี แต่แล้วเปิ้นฮ้องว่า ธรรมาธิปไตยนั่นแหละ เป๋นสิ่งตี้ดีตี้มีประโยชน์ นั่นก็คือความกึ๊ด ความหันต่างๆ ถ้าอู้ต๋ามภาษาธรรมะก็คือ ตางสายก๋าง ฟังความกึ๊ดความหันของคนอื่น ฟังความกึ๊ดความหันของกระแสโลกตี้เปิ้นเป๋นไปจาใด เอามาวินิจ เอามาวิเคราะห์ พิจารณา ถ้าทำจาอี้ หรือเวลาไปประชุม ไปประชุมกั๋นแล้ว ต่างคนก็ต่างเสนอความกึ๊ดความหันต่างๆ แล้ว เปิ้นก็มาสรุปลง แล้วก็เอามติตี้ประชุมในหั้นเป๋นใหญ่ เฮาก็ฟังเอาต๋ามเปิ้น ส่วนต้านตี้อัตตาธิปไตยบ่ฟังใผนั้น เปิ้นจะเอาจาอี้ ตั๋วจะเอาจาอั้น เมื่อความกึ๊ดหันบ่ลงกั๋น สุดท้ายก็แตกแยกกั๋นไป ขาดฉันทะ ขาดความสมัครสมานสามัคคีกั๋นละ เพราะฉะนั้นญาติโยมตังหลายเน่อ เฮาอยู่กั๋นหลวงกั๋นหลาย หื้อยึดเอาธรรมาธิปไตย เอามาใจ๊ในก๋านดำเนินชีวิต ในก๋านอยู่สังคมร่วมกั๋น มีอันใดก็ปรึกษาหารือกั๋น ใผมีความฮู้ความหันอันใดก็เอามาแชร์กั๋น ซึ่งมันบ่ผิดบ่ถูก ความกึ๊ดทุกคนสามารถปรับปรุงแก้ไขได้ เมื่อเปิ้นมีความกึ๊ดความหันตี้ดีกว่าเฮา เฮาก็ต้องยอมรับความกึ๊ดความหันของผู้อื่น ของบุคคลอื่น ความกึ๊ดความหันของคนอื่นตี้ดี เฮาก็เอามาใจ๊ บ่ใจ้ว่า เออ ความหันกึ๊ดหันแย้งกั๋นไป เอาอัตตาเอาต๋นเป๋นใหญ่ บ่ฟังกำใผนั่นแหละ สันติสุขถึงบ่เกิดขึ้น อย่างปัจจุบันตี้เฮาหัน บ่าทั่งบ่ว่าจะเป๋นตั้งแต่ในสังคมครอบครัว ไปจ๋นเถิงระดับโลก ก็ต้องมีก๋าน เปิ้นประชุมอะหยังก็ต้องเอาธรรมาธิปไตยนี่แหละมาใจ๊ เถิงจะบังเกิดประโยชน์สูงสุด แถมอันนึ่งตี้ต่อมาตะกี้ ตี้เปิ้นว่าคนเฮาในโลกปัจจุบันมันไปไก๋แล้ว จะไปนับถือผีจ๋นเกินไป อันถือได้ก็ผิดก็มันก็บ่ผิดหยัง แม้แต่อย่างตุ๊ลุงก็ว่าบ่ผิดหยัง แต่อันนี้ในธรรมตี้เปิ้นบอก คือบางคนก็หลงงมงายเกินไป อันหยังก็ผีเหียหมด บ่เจื้อไปต๋ามหลักวิทยาศาสตร์พ่อง อย่างตี้ว่าตะกี้ อัตตาตั๋วต๋นเป๋นใหญ่นำไป ก็ต้องเอามาปรับประยุกต์ใจ๊ หื้อมันเข้ากับสถานก๋ารณ์ ใจ้ว่าเจ็บไข้ได้ป่วยก็โล่นไปหากับผี บ่ไปหาหมดหาหมอ มันจะไปหายจาใด มันก็ต้องอาศัยเปิ้งกั๋นไป อันนี้ในธรรมเปิ้นว่าตะกี้นะ ผีนั้นเป๋นจาใดมันถึงดี เปิ้นว่าผีนั้นก็คือจัดอยู่ในประเภทของตี้ภูมิ อบายภูมิต่างๆ น่ะ มีหม้อนรก มีผีเปตวิสัยต่างๆ คืออู้ง่ายๆ ก็คือถือได้ แต่จะไปหื้อมันมีอำนาจนักกว่าเฮา เพราะว่าเฮาเป๋นมนุษย์ เป๋นสัตว์ผู้ประเสริฐ หมู่นี้นี้ ถ้าเป๋นแหมกำ ถ้าเป๋นดวงจิตวิญญาณตี้เปิ้นทำบุญสุนตานไว้แล้ว เปิ้นก็ไปสู่ภพภูมิตี้ดีละ บ่ได้มาข้องมาแวะกับใผ บ่ได้มาเป๋นข้าทาสบริวารของใผอะ อย่างเฮาหันหมอมดหมอผีตี้เปิ้นเขเอาคนนั้นมา เอาผีกะ ผีพาย ผีปอบ ผีเพ้อ เอามาเขน่ะ อันนั้นคือยังมาตกอยู่ในอำนาจของหมอผี เอามาค้ำมาเขอยู่ แล้วเฮาก็ปากั๋นไปถือเกินไปก็บ่ดี ปอประมาณ ไหว้ผีปู่ผีย่าของเฮานี่เป๋นผีบรรพชน จะไปเอาหื้อมันมีอำนาจเหลือเฮาล้ำไป ก็จะเป๋นมิจฉาทิฏฐิ ความกึ๊ดความหันตี้ผิด เพราะฉะนั้นก็อย่างปัจจุบันเนี่ยนัก เฮาลองมากึ๊ด อันนี้เฮาเอาจิตใจ๋เป๋นก๋างนะ บ่ได้ว่าคนนั้น บ่ได้ไปว่าป้อมดหมอผีเจ้านายตี้นั่ง บ่ได้ว่าหื้อเปิ้นเน่อ ถ้าเฮามากึ๊ดดูเป๋นก๋างนะ เฮาลองมาผ่อว่า เออ เฮาเอาเปิ้นมา แล้วเปิ้นจ้วยเฮาจะหยังพ่อง อย่างบางท่านจะไปหั้นไปนี่ ไปขอ ขอได้ อันนั้นเป๋นก๋ำลังใจ๋ แต่เฮาก็ต้องจ้วยตั๋วเก่า แม้ยกตั๋วอย่าง อย่างลูกจะไปสอบเนี่ย ลูกจะไปสอบ ไปขอเปิ้น ไปขอเจ้านายพ่อง ไปขอหั้นขอนี่พ่อง ถ้าลูกเฮาขี้คร้านอ่านหนังสือลอ ถ้าลูกเฮาบ่ดูหนังสือ บ่ศึกษา บ่ค้นคว้าด้วยตั๋วเก่า บ่ใจ๊ผญาปัญญาตั๋วเก่า มันจะสอบได้วะ อันนี้คืออู้ถ้าต๋ามหลักความจริงนะ แต่นั่นคือเป๋นก๋ำลังใจ๋ จะไปเอาล้ำไป บางคนไปหาเจ้านาย ไปหาตี้หั้นตี้นี่ โห ปิ๊กมาแล้วบ่อ่านหนังสือ ปิ๊กมาบ่ดูหนังสือ แอ่วแอ่ว ไปสอบโดยเปิ้น จาติหน้าก็มันจะได้ เปิ้นอ่านหนังสือ ผ่อหนังสือจ๋นแว่นต๋าหนาเต๊อะ ไปไหนอะ อยู่กับหนังสือ ไปนอนหนังสือ เอากับวิชาก๋าน เปิ้นก็ไปไหว้ไปบนไปบานตี้ไหน เปิ้นก็สอบผ่าน เพราะฉะนั้นก็อันนี้คือข้อเปรียบเทียบเน่อ จะไปว่าตุ๊ลุง ไปว่าอันหื้อเจ้านงเจ้านาย บ่ใจ้เน่อ คือนี่คือเอาธรรมะมาชี้แนะ มาอู้หื้อจ๋างหื้อฟัง จะไปหื้อมันถือเกินตั๋วล้ำไป นับถือต๋ามเบ้าโบราณ ในสถานก๋ารณ์ปัจจุบันนี้ มันไปไก๋ละ เฮาก็เคารพนับถือกั๋นไปต๋ามตี้เกยปฏิบัติเน่อ เพราะฉะนั้นเจ๊านี้ก็ได้นำเอาธรรมะเตสนาเรื่องอธิปไตย อธิปไตยสามประก๋าน คืออัตตาธิปไตย ตี้เอาต๋นเอาตั๋วเป๋นใหญ่ โลกาธิปไตยก็คือเอาโลกเป๋นใหญ่ แล้วก็ธรรมาธิปไตย เอาธรรมะเป๋นใหญ่ สามธิปไตยนี้คือธรรมาธิปไตยเป๋นสิ่งตี้ดีเลิศประเสริฐตี้สุด คือเอาธรรมะตี้องค์พระผู้มีพระภาคเจ้าได้นำมาสั่งสอนพร่ำพรรณนาหื้อกับหมู่เฮาตังหลาย ได้เอาไปกึ๊ด เอาไปพิจารณา เวลาไปหั้นไปนี่จะไปเอาอัตตาเป๋นใหญ่ ไปประชุมก็ดี ไปหยังก็ดี เมื่อความกึ๊ดความหันมันบ่ถูกบ่ต้อง จะเอาความกึ๊ดตั๋วเก่าเป๋นหลักก็บ่ได้ ต้องยอมต้องฟังกั๋นพ่อง เปิ้นก็ฟังความกึ๊ดเฮา เฮาก็ต้องฟังความกึ๊ดเปิ้น เสร็จแล้วก็เอามาสรุป บ่ว่าบ้าน แม้แต่ลูกหลานเฮาก็เหมือนกั๋น เวลาป้อแม่จะหยังก็ถาม แล้วก็เอาตึงความกึ๊ดของป้อของแม่ของลูก เอามาอู้กั๋น เมื่อความกึ๊ดหันของใผตี้หันว่า เออ เป๋นประโยชน์ ก็เอานั้นน่ะมาใจ๊ จะไปว่า มึงจะไปมาเถียงกูนา กูเกิดก่อนมึงนา อี้ก็บ่ได้ละบ่าเดี่ยวอะ เอามาประมวลอู้กั๋นดีๆ อันเนี้ยจะนำปาหื้อครอบครัวเฮามีความสุข เมื่อลูกเสนออย่างอี้ เออ ป้ออี้ดีก่อ แม่อี้ดีเนาะ เฮาก็กึ๊ดฟังเหตุผลของเขา แล้วก็ถ้ามันบ่เหตุผลมันดี เฮาก็ อ๋อ มันเป๋นจาอี้ลูก ถ้าเฮาเยียะจาอี้ มันบ่ถูกจาอั้นกา เสร็จแล้วก็เอามาสรุปมาอู้กั๋น อันเนี้ย สันติสุขจะเกิดขึ้น ในหมู่บ้านก็ดี ในไหนก็ต๋าม เพราะนั้นเปิ้นถึงมีก๋านประชุมกั๋นเนืองนิด เมื่อประชุมก็พร้อมเพรียงกั๋นประชุม เมื่อเลิกก็พร้อมเพรียงกั๋นเลิกเนี่ย หลักอปหานิยธรรม ตี้พระพุทธเจ้าเปิ้นได้ตั้งไว้ คณะสงฆ์ครูบาอาจ๋ารย์เฮาเปิ้นก็เอาเนี่ยมาใจ๊ประชุมกั๋นเนืองนิด มีหยังก็มาอู้มาจ๋ากั๋น ถกเถียงกั๋นเป๋นธรรมดา สุดท้ายมาก็กรองหื้อมันตกตะกอน ความกึ๊ดความหันสรุปออกมา เอามาเป๋นแนวปฏิบัติ นี่คือหลักปฏิบัติของก๋านอยู่ร่วมกั๋นในมวลมนุษยชาติจาวโลกเฮาเน่อ ก็ขอฝากไว้กับญาติโยมตังหลายในวันนี้ เวลาก็เกือบจะหมดแล้ว วันนี้ก็ขออนุโมทนาขอบคุณเนอะ กับญาติธรรมญาติโยมทุกท่าน ขอขอบคุณท่านตี้ได้มาร่วมเป๋นเจ้าภาพเจ้าศรัทธา ไม้ก๊ำสะหลี เสริมบารมีธรรม เป๋นสิริมังคละมงคลปี๋ใหม่เนอะ ตี้ตุ๊ลุงได้ประกาศประชาสัมพันธ์ไป ก็มีญาติโยมญาติธรรมมาร่วมเป๋นเจ้าภาพ ขอบคุณอนุโมทนาบุญกับโยมทูล คำอ่อง ร่วมเป๋นเจ้าภาพไม้ก๊ำหนึ่งเล่ม โยมขจรเกียรติ โยมปีนา อ่องคำ หนึ่งเล่ม แม่ทัศนี แววงาม ร่วมบริจาค 300 โยมบุญมี โยมวัลภา นารตะ โยมแม่แสงจันทร์ สมสลา หนึ่งเล่ม ป้ออรุณ แม่สุวรส ใจโต ป่าสักหลวง หนึ่งเล่ม แม่อุ๊ยรส นางสาวยุพิน นางสาวพัชนก ธงเชื้อ หนึ่งเล่ม แม่เรือนมูล ปิยะจันทร์ หนึ่งเล่ม แม่บัวลอย สุยะเสน หนึ่งเล่ม แม่อุ๊ยบัวผัน อินตวัฒนา อินตวัฒนะ ศรีบัวเงิน หนึ่งเล่ม โยมพรตรี บุญชัย โยมสังสา อุลุงออ หนึ่งเล่ม โยมจันต้า โยมย่ง หนึ่งเล่ม โยมยอนลู่ โยมแสงสวย เด็กหญิงแสงอ่อน หนึ่งเล่ม ร้านรักสัตว์โดยโยมแดง หนึ่งเล่ม ป้อจ่าสิบเอกบุญช่วย ชัยโรจน์ วังสิงห์คำเหนือ หนึ่งเล่ม แม่จำนง เขื่อนคุ้ม หนึ่งเล่ม โยมวุฒิชัย โยมเรียม ผิวใส น้ำตกแม่สา หนึ่งเล่ม ป้อหนานสิงห์วัน แม่อุสา ผิวใส น้ำตกแม่สา หนึ่งเล่ม ป้อจ่าประภัส แม่ทองปิน ถนอม เจตวัน หนองหมู หนึ่งเล่ม โยมสุรี หินเงิน บวกโคกเหนือ หนึ่งเล่ม โยมพนี ศิลาน้อย หนึ่งเล่ม โยมธนกฤษ ชัยทิพย์ หนึ่งเล่ม โยมสิริทิพย์ ชัยทิพย์ หนึ่งเล่ม โยมพงศักดิ์ ชัยทิพย์ หนึ่งเล่ม แม่แสงจันทร์ ชัยทิพย์ หนึ่งเล่ม แม่พวง บุปผากันทา หนึ่งเล่ม ครูบอย หรือว่าครูบอย ต้นเฮือด หนึ่งเล่ม โยมทัศนี กุลจิต และครอบครัว หนึ่งเล่ม แม่อุ๊ยศรีนวล มานันท์ ร่วมทำบุญ 200 โยมสมศักดิ์ โยมนิตยา วงศ์เหมรัตน์ หนึ่งเล่ม แม่อุ๊ยหม่อนสุ ใจแก้ว โยมธนวัฒน์ โยมทัพพิชา สุสิงห์คำ หนึ่งเล่ม แม่เรือนคำ มหานาม นายจักรินทร์ นางสาวบุญยวี จันทกุล หนึ่งเล่ม โยมยุพิน มหานาม หนึ่งเล่ม โยมแม่หมอมัทนา นายนัทประคัน อำพันธ์ หนึ่งเล่ม คุณโยมวิมล อำพันธ์ หนึ่งเล่ม แม่บุญพิน อำพจน์ หนึ่งเล่ม แม่ยง หนึ่งเล่ม โยมแม่สุทิน ลวน บ้านโป่ง เฮือโบราณ หนึ่งเล่ม แม่ศรีพันธ์ นายนคร ศรีทิวงศ์ หนึ่งเล่ม ป้อศรี แม่เพียร ชัยพนัส ป้อปุ๋ย แม่แดง เด็กชายวิชากร เด็กชายกร อินทร แม่คำใส มโนสาร อาม่าบัวเพื่อน ช.เจริญยิ่ง แม่แดง อินทร แม่บัวคำ กัมปูคา โยมศรีวิไล สุตา โยมนางสาวสวิง สุตา พันโทสวัย สุตา โยมกนกชน พรหมเทพ แม่อรพิน จำปาทอง แม่ครูเหรียญทอง จันที แม่หม่อน จันทร์คำ แสงบุญ แม่อุด คิดชัย โยมพรทิพย์ สอนคำ ป้อประภัส แม่อำภา ทาอุโมงค์ แม่บัวเงิน บุญชัย ป้ออุ๊ยสม สมมโน แม่หม่อน จันดีสิริ แม่ปราณี พยาไคหพล แม่ทองทิพย์ วรรณภา แม่อุ๊ยหม่อนลอย สุเจปุก นี่คือรายนามผู้ร่วมเป๋นเจ้าภาพไม้ก๊ำ ไม้สะหลี ปู๋จาปี๋ใหม่ ปี๋ใหม่ก๊ำโจคจะต๋า ก๊ำอายุอยู่ดีมีสุขปี๋ใหม่เน่อ ท่านผู้ใดจะร่วมเป๋นเจ้าศรัทธา ปู๋จาไม้ก๊ำ ก็ยังมีเหลือแถมประมาณ 20 เล่ม แต่ว่า 25 มีเจ้าภาพฮับต่อมาเหลือแถม 20 เล่มสุดท้าย แจ้งความจำนงเข้าได้เน่อ เล่มละ 500 บาท ก็ขออนุโมทนาบุญตวย วันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเนาะ ปบกั๋นใหม่ในวันพูก อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง